ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พระครูปลัดอุทัยรัตนปัญโญ ศิษย์พระพุทโธ ขอเจิญจวนปี้น้อง สาธุชนทุกหนแห่งฮ้องล้านนา ตั๋วต้องบ่ว่าใก้ว่าไก๋ มาฟังรายก๋านตี้มีสาระ น้อมนำธรรมะมาสาธยาย คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาตำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดมอนของพระชินวรทรงตรัสสอนสั่ง เมินมาสัพพะเรื่องในล้านนา และภูมิผญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์กองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขดหยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ขอเจริญสุขสวัสดีญาติโยมท่านสาธุชนทุกท่าน รายก๋านทานธรรมทางสงบ ก็ได้มาพบปะกับญาติโยมทุกๆ วันศุกร์ 1 ทุ่มถึง 2 ทุ่ม หลังจากอาตมาภาพก็ได้หายไปหลายวันศุกร์ เนื่องจากว่าเป๋นวันนักขัตฤกษ์ วันนักขัตฤกษ์ แล้วก็มีก๋านถ่ายทอดสดของก๋านจัดรายก๋านทางศูนย์ แล้ววันนี้ก็มาพบปะกับญาติโยมต๋ามเวลาตี้เฮาได้จัดกั๋นทุกๆ วันศุกร์ ตรงกับวันตี้ 19 แฮม 7 ค่ำ เดือน 11 เหนือ เป๋นอันว่าก๋านเข้าพรรษานี่ก็ผ่านมาละ 1 เดือนป๋าย เกี่ยวกับอย่างพรรษา ญาติโยมสาธุชนทุกๆ ท่าน รายก๋านธรรมะในยุคนี้สมัยนี้นะ ก็มีก๋านปรับปรุง พัฒนาก๋านขึ้นมา เพื่อตี้จะหื้อประชาชนได้เข้าถึงหลักธรรมะ เข้าถึงจิต ธรรมะจะเข้าถึงจิตถึงใจ๋ ถ้าหากว่าเฮาจะเยียะอย่างสมัยโบร่ำโบราณแต่ก่อนนะ แต่ก่อนนี่เปิ้นจะสืบทอดกั๋น ว่าเป๋นสลุงกา เป๋นพานกา เป๋นข้าวตอกดอก เป๋นพาน เป๋นเครื่องไม้อุปกรณ์เข้าวัดเข้าวาเนี่ย เป๋นสลุง เป๋นอะหยังเนี่ย สมัยแต่ก่อนนี่เปิ้นจะสืบต่อมานี่ สมัยตั้งแต่ปอม่อนน่ะนะ เปิ้นใจ๊สืบๆ กั๋นมา แล้วก็ก๋านวัดวาอารามในสมัยยุคแต่ก่อนนะ ก็คือเป๋นส่วนนึ่งของชีวิตอะญาติโยม อาตมาภาพก็ได้มีโอกาสไปไถ่ถามคนแต่ก่อน คนเฒ่าคนแก่ ว่าเวลาเปิ้นจะแป๋งวิหาร เวลาเปิ้นจะสร้างกุฏิสร้างวิหาร แป๋ง สร้างก๋ำปุงก๋ำแปงเนี่ย เปิ้นเยียะจั่งใดกั๋น เปิ้นจะยกตั๋วอย่างว่า เวลาแป๋งก๋ำแปงเนี่ย สร้างก๋ำแปงเนี่ยท่าน จาวบ้านมีกี่หลังคา แล้วเปิ้นจะเอาจ๋ำนวนของก๋ำ บ่าดินกี่น่ะ ตั้ง แล้วเอาจาวบ้านหาร ถ้าหารออกมาปุ๊บได้หลังคาละ 100 ก้อน เฮาก็ต้องไปปั้นบ่าดินกี่ 100 ก้อน เอาจัดเวรจัดยามกั๋นไปปั้น แล้วก็เอาขนาดตวย ขนาดของบ่าดินกี่ตวย คือหมายความว่าในวัดวาอารามเนี่ย จาวบ้านมีส่วนฮ่วมในก๋านสร้าง แล้วความอบอุ่นมันก็เกิดขึ้น ความอบอุ่นคือมิติทางด้านสังคมมันก็จะเกิดขึ้น ว่าพระ จาวบ้านก็จะได้ใกล้ชิดพระสงฆ์องค์เจ้า จะได้เข้าไปฮู้จักกับคนนั้นคนนี้ ไถ่ถามสาระสุขดิบกั๋น สมัยแต่ก่อน บ่มีทุนนิยมเข้ามาเกี่ยวข้อง บ่มีผลประโยชน์หยังเข้ามาเกี่ยวข้อง เหมือนยุคนี้สมัยนี้ บ่าเดี่ยวนี้มันเป๋นหนตาง ปัญหาตางจริยศาสตร์มันเกิดขึ้นมาละ สมมุติว่าอย่างบ้านนอกคอกนา เปิ้นจะประกาศว่าวันนี้ ศรัทธาจาวบ้านกลุ่มหนึ่งกลุ่มสอง บางแห่งก็เป๋นกลุ่มหนึ่งกลุ่มสอง บางแห่งก็เป๋นกลุ่มเป๋นสี สีเขียว สีน้ำเงิน สีฟ้า วันนี้กลุ่มสีเนี่ยมา เพ่วัดเพ่วาอย่างเงี้ย บางคนก็บ่มีเวลาละ โอ้ จะไปประชุมพ่อง จะไปสอนหนังสือพ่อง จะไปทำงานโรงงานก็จ้างเอา นะ จ้างคนงานไป 300 พ่อง 500 พ่อง คนงานก็ไปกั๋น ก็มีหัวหน้าหื้อคนนึ่ง จริงๆ แล้วเนี่ยฮะ มันเป๋นจิตวิทยาขั้นสูงของคนโบราณนะญาติโยม เป๋นภูมิปัญญาคนสมัยแต่ก่อนนะ คนแต่ก่อนเปิ้นลัวะขนาดนักเลย ก๋านตี้เปิ้นจัดเป๋นกลุ่มเป๋นกลุ่มมาเนี่ย มันก็เป๋นผลดีตี้สุดเลย เป๋นผลดีมาก คือความอบอุ่นมันเกิดขึ้นกั๋นในสังคม วัดเป๋นศูนย์รวมของจิตใจ๋ ศูนย์รวมของจิตใจ๋ของจาวบ้าน ไปไหนมาไหนก็อาศัยวัดวาอาราม แต่ว่าบ่าเดี่ยวเนี้ยนะฮะ บ่ายุคบ่าเดี่ยวเนี้ย มีผลประโยชน์ ฮ้องว่า ก็เรียกว่าเกี่ยวกับทุนนิยมเข้ามาเกี่ยวข้องตวย คนก็เหินห่างกั๋น ศีลธรรมบ่ได้เสื่อมนะญาติโยม ศีลธรรมเหมือนกับเพชรนิลจินดาชนิดนึ่งอะ บ่ได้เสื่อมไปจากสังคม เฮาต่างหากตี้เสื่อมจากศีลธรรม เฮาต่างหากตี้ห่างเหินจากศีลธรรม เฮาบ่เข้าไปวัดก็บ่เข้าไปวากั๋น ตี้เปิ้นบอกว่าบ้านใก้ท่าไม่มีน้ำกิน ช่างปั้นดินไม่มีหม้อใช้ อย่าเลี้ยงไก่ไม่ฟังเสียงขัน ถ้าอยากจะขึ้นสวรรค์ให้มาแก้ผ้าในวัดเนี่ย บ้านใก้ท่า ใก้มีน้ำกิ๋น ใก้อยู่ โอ้ บ้านติดน้ำแต๊ๆ บ่มีน้ำกิ๋นน่ะ เซาะหาน้ำกิ๋นบ่มี ก็ตักน้ำมาต้มก็ได้ลอ น้ำต้มเอามากรองกิ๋นก็ได้ลอ จะมาอ้างว่าน้ำบ่อ น้ำ เป๋นน้ำท่าน้ำหยังกิ๋นบ่ได้ มันบ่สะอาด เอาบ่ใจ้ คนมันจะบ่กิ๋น มันก็จะบ่กิ๋น บ้านใก้ท่าบ่มีน้ำกิ๋น คือวัดวาอารามก็ฟังกั๋นตึงนั้นละ กำเก่าแล้วนะ บ่ไปฟังกั๋นละ บ้านใก้ท่า อยู่ใก้ท่าน้ำ ท่าน้ำคือ น้ำในตี้นี้หมายถึงน้ำธรรมคำสอน บ้านตี้ก๋ำแปงวัดแต๊ๆ ยังเป๋นขี้เหล้าหลวงอะ บางคนนะญาติโยม เป๋นขี้เหล้าหลวงนะ เฒ่าผิดหัวกั๋นตึงวัน อยู่ใก้วัดแต๊ๆ บ้านใก้วัด เปิ้นเวลาเปิ้นตี๋ระฆังกา เปิ้นสวดมนต์กั๋นได้ยินเปิ้น แต่นี่จะเลิกละกั๋นก็บ่เลิกละ ก๋านบ้านใก้ท่าไม่มีน้ำกิ๋น ช่างปั้นดินไม่มีหม้อใช้ ก็เหมือนกับว่าป้าช่างปั้นดินเนี่ย ดินมันก่ำลังอ่อนๆ น่ะ ดินเหนียวเนี่ย จะแป๋งดิน จะแป๋งหม้อหื้อมันใหญ่มันน้อย ก็จะแป๋งลายหยัง เปิ้นก็แป๋งได้ ในขณะตี้มันยังอ่อนอยู่ ดินยังอ่อนอยู่ เปิ้นเปรียบเหมือนกับป้อแม่เลี้ยงลูก ป้อแม่เลี้ยงลูกจะป้อนหื้อลูกเป๋นอะหยัง เป๋นตำรวจ เป๋นทหาร เป๋นพยาบาล เป๋นหมอ ป้อแม่ก็ป้อนได้ แต่ว่าช่างเปิ้นเป๋นป้อน เปิ้นก็ป้อนตั้งแต่ยังเป๋นละอ่อน ยังสมัยเมื่อยังน้อยๆ อยู่ ใหญ่มาก็ได้เป๋นเจ้าคนนายคน ช่างปั้นดินไม่มีหม้อใช้ หมายความว่าเลี้ยงลูกแต่ลูกบ่ได้เลี้ยงตอบ ก็เป๋นตี้น่าเวทนามากเลย เฮาไปหันในสังคมในยุคนี้ บางคนป่อยป้อป่อยแม่ ไปอยู่สถานสงเคราะห์คนชรา เอามือเข้าเกิงหน้า ผ่อหากับลูก ซอผ่อหากับลูกขึ้นมาได้ ลูกจะมาหา ลูกนี่ก็ บางทีก็เป๋น มันเป๋นระบบจริยศาสตร์เหมือนกั๋นนะ เป๋นระบบจริยศาสตร์ ลูกปู๊นอยู่ต่างประเทศปู๊น ไปปิ๊กก็ซื้อรถได้เป๋นคันปู๊นน่ะ จะมาก็มาบ่ได้ บ่มาก็บ่ได้ ถ้าเมาะเงินเดือนเป๋น 400,000 500,000 บางคนเงินเดือนสูง เนี่ย นี่สำคัญมากเลยญาติโยม เนี่ย ช่างปั้นดินไม่มีหม้อใช้ ยาเลี้ยงไก่ไม่ฟังเสียงขันน่ะ สมัยแต่ก่อนนี่เปิ้นเอาไก่มาปลุกโลด ตื่นแต่เจ๊า จะนึ่งข้าวหุงข้าว ฟังเสียงไก่มันขัน เสียงไก่มันขัน มันก็ปลุกคนตื่น เปิ้นเปรียบเหมือนพระสงฆ์องค์ข้าเจ้าตี้ต้องปลุกญาติโยมตื่นจากความโลภ ความโกรธ ความหลง ถ้าตุ๊เจ้าต๋นใดจุจาวบ้านแตกแยกกา หื้อหลงงมงายกา ติฉินนินทากา อิจฉาต๋าร้อนกา จะไปเลี้ยง เปิ้นว่าจะไปเลี้ยงไก่เหมือนฟังเสียงขัน เสียงขันหมายถึงเสียงปลุกระดม สอนหื้อจาวบ้านฮู้จักศีลฮู้จักธรรม มหาจักขุบาลทูลถามพระพุทธเจ้าว่า อิมัสมิงสาสเน กติธุรานิ พระพุทธเจ้าข้า ธุระในพระพุทธศาสนานั้นมีมากหรือน้อยขนาดไหน องค์สมเด็จพ่อทรงตรัสเป๋นคาถาสั้นๆ ว่า คันถะธุรัง วิปัสสนานัง ธุรันติเยเววะภิกขุง ดูก่อนภิกษุทั้งหลาย ธุระในพุทธศาสนาก็มีอยู่สองอย่าง อย่างตี้นึ่งเรียกคันถะธุระ พระสงฆ์จะต้องเรียนรู้หลักพุทธพจน์ ตี้ปรากฏในพระไตรปิฎกพ่อง ปรากฏในวินัย ปรากฏในอภิธรรมเนี่ย ตี้พระพุทธเจ้าสอนไว้ โดยเฉพาะในพระไตรปิฎกเนี่ย หลักธรรมต่างๆ 84,000 พระธรรมขันธ์ พระสงฆ์จะต้องเฮียนฮู้ ฮู้เสร็จเรียบร้อยหมด เอามาเป๋นแม่บทของก๋านดำเนินชีวิตของจาวบ้าน จาวบ้านมีปัญหาหยังต่างๆ นานา ปัญหาแต่ก่อนมันบ่ใจ้เหมือนสมัยบ่าเดี่ยว ปัญหาบ่าเดี่ยวก็บ่เหมือนแต่ก่อน แต่ก่อนนี่ โอ้ ยังกิ๋นกับคนมันงุงี้งุดงิดผิดหัวเถียงกั๋น จะนั่นจะนี่มันก็บ่ค่อยนักเท่าใด แต่พอมาเถิงสมัยนี้ยุคนี้นะ โอ้โธ่ โอ้ ละอ่อนวัยรุ่น ตี๋หัวกั๋น ยิงหัวกั๋น ติดบึกติดยา อะหยังต่างๆ นานาเหล่าเนี้ย ล้วนแต่เป๋นปัญหามันเกิดขึ้นมาใหม่ พระสงฆ์ก็จะต้องมีก๋านพัฒนาแหละ นี่พัฒนาแล้วญาติโยม พัฒนาหยังอะ ก็พัฒนาเปื้อหื้อหลักธรรมเนี่ยเข้าไปเถิงประชาชนได้อย่างแม่นยำ ด้วยก๋านจัดรายก๋านตางวิทยุ วัดฝายหิน เพราะต้านพระครูสมุห์ วิสุวัฒน์ ตี้เปิ้นก็จัดรายก๋านออกอากาศโดยออกตางเฟซ ตางไลน์ ตางเฟซนี่นักนะ ไลน์ก็มี อินเทอร์เน็ต ญาติโยมนั่งอยู่ตี้ไหนก็ผ่อได้ เปิดฟังเอา แต่ทั้งนี้ทั้งนั้นก็จะไปลืมวัดวาอารามนะญาติโยม วัดวาอารามจะอยู่ได้ก็เพราะญาติโยม หมั่นมากิ๋นมาตาน หมั่นมาไห้มาหอม ของวัดไหนเปิ้นขาดนั่นขาดนี่ บางทีเฮาก็ต้องเอาเงินมาจ้วยกั๋นทำนุบำรุง ถ้ามันบ่มีละ มานั่งฟังธรรมเทศน์ฟังธรรมอย่างเดียว บ่เข้าวัดละ เออ ฟังในวิทยุก็ได้ บ่ใจ้นะ มันต้องเข้าไปจ้วย มาฮ่วมตวย คือหมายความว่าประชาชนก็มีส่วนฮ่วม ส่วนฮ่วมในก๋าน ประชาชนก็มีส่วนฮ่วมในก๋าน พัฒนาวัดวาอารามต่างๆ บ่ได้ป่อยปละละเลย เนี่ย ช่าง ยาเลี้ยงไก่ไม่ฟังเสียงขัน ถ้าอยากจะขึ้นสวรรค์ให้มาแก้ผ้าในวัด อันนี้สำคัญเลย อันนี้พวกคนอุระนะ แก้ผ้าหมายความว่าสมัยแต่ก่อนเวลาเปิ้นแป๋งพระไตรปิฎก เปิ้นแป๋งธรรมเนี่ย เปิ้นแป๋งธรรม เปิ้นแป๋งธรรม เปิ้นแป๋งธรรมเสร็จเรียบร้อยหมด ก็เอาผ้าเนี่ยมาห่อไว้ กั๋นมด กั๋นปลวก กั๋นแมง ผ้านี่มันจะธรรมดานะ เปิ้นก็จะเอาไปแจ้ ไปแจ้น้ำอะ อย่างกับว่า ตี้มอดบ่กิ๋น ตี้ปลวกบ่กิ๋น ตี้หนูบ่ขบอะ เปิ้นก็มีตำฮายาเปิ้นอยู่ลูก แล้วถ้าใผอยากจะเข้ามาฮู้เรื่องนรก เรื่องสวรรค์ เรื่องนิพพานเนี่ย อยากขึ้นสวรรค์ จะได้ขึ้นสวรรค์ไปนิพพาน ก็ต้องมาแก้ผ้าตี้หอคัมภีร์นี่ไว้ อยากจะขึ้นสวรรค์ให้มาแก้ผ้านะ แก้ผ้าตี้หอคัมภีร์เอาไว้ อย่าไปเข้าใจ๋ผิดนะ แล้วเฮาจะฮู้เถิงเรื่องนรก เรื่องสวรรค์ เพราะฉะนั้นญาติโยม เวลาเฮาฟัง เวลาเฮาไปกิ๋นไปตานงานบุญงานกุศล ตุ๊เจ้าเปิ้นจะปั๋นปอน สุดท้ายว่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก เนี่ย เปิ้นหื้อพัฒนา บ่ได้มานั่งขอปั๋นปอนตุ๊เจ้า พอกิ๋นตานเสร็จเรียบร้อย เหมือนอายุน้ำมันขวัญยืน ในขณะตี้ปากยังกาบบุหรี่อยู่ มือยังถือแก้วเหล้าอยู่ โอ้ นี่บ่ได้ บ่ได้ บ่ได้ บ่หายสักเตื้อ จะพัฒนาอย่างใดอะ โดยเฉพาะอายุบ่าเดี่ยวนี้ บ่าเดี่ยวนี้คนอายุสั้นนะญาติโยม โอ้ น่ากลัวเนาะ ละอ่อนวัยรุ่นเป๋นมะเร็งพ่อง คน 40-50 เนี่ยเป๋นมะเร็งนักขนาดเลย อาตมาภาพไปเป๋นภิกษุเยี่ยม อาสาเยี่ยมไข้โรงพยาบาลเนี่ย ตกใจ๋เลยนะญาติโยม มันเป๋นแล็บเลยนะ เป๋นมะเร็งเนี่ย เฮาว่าโควิดมันนัก เดี๋ยวนี้โควิดก็ได้ข่าวแว่วๆ ว่า ก๋างเดือนตุลาคมนี่เปิ้นว่ามันจะลดลงพ่องละ นะ คนบ่าเก่ามันลวก มันตึกคนน่ะ มนต์มันตึกหน่วย มันตึกหน่วยบ่ขี้เบ้าอะ มันจะไปเหลือคนบ่ได้นะ มนุษย์สะไปผู้เจริญด้านสูงอะ มันก็ต้องเซาะหาละ หายุกหายา หาวัคซีนวัคหยังมาฉีดนะ หาตางป้องกั๋น อันนั้น เฮาจะไปประมาทละสานะญาติโยม บ่าเดี่ยวนี้เปิ้นบอกว่ารณรงค์หื้อกิ๋นน้ำมะนาว อดใจ๋กิ๋นเลยนะ มันค่อยส้มหน่อย บ่ต้องใส่น้ำต๋าลนะ บางคนก็เอาใส่ เอาน้ำต๋าลเข้าใส่ บางคนก็น้ำผึ้งเข้าใส่เนี่ย อาตมาว่ามันค่อยเหมาะ บ่ได้เอาหยังใส่ละ บีบน้ำมะนาว ใส่น้ำอุ่นๆ คนๆๆ สักไปบึกสักแก้วนึ่งอะ แล้วก็ก่อนนอน ตื่นมาก็กิ๋นแถม แล้วมะนาวนี่มันจะไปจ้วยฆ่าเชื้อโรค มันขูดตวย มะนาวตวย แล้วก็เสริมสร้างอะหยังต่างๆ ในร่างก๋ายอะนะ สมรรถภาพในร่างก๋าย เป๋นประโยชน์มันมากนี่ มะนาวนี่ มะนาวนี่ ต๋ามอาตมาภาพได้ไปถามคนตี้มีความเชี่ยวชาญทางด้านสมุนไพร เปิ้นบอกว่าถ้าเข้าไปในป่าก็ดี ไปหั้นไปนี่นะ ออกเดินป่าเดินตาง เอามะนาวใส่ในรถไปสักแก่นสองแก่น มาขูดมะนาวไป เกิดแมงป่องกา แมงเวากา งูก็ขบเนี่ย เปิ้นบีบน้ำมะนาวก็จะถู ถู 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 จะไปเอาเจื้อกมัดนะ เมื่อก่อนนี่เฮาเจื้อว่าเอาเจื้อกมัดมันจะหาย นี่บ่ใจ้นะ บ่ได้หาย แต่ถ้าหากว่าเฮาเอามะนาวก็ถู ถู ถู มันหายนะ แล้วเฮาไปหาหมอไปเอา ถ้าสมมุติงูขบ เฮาก็ต้องเอาตั๋วงู ชิ้นส่วนงูตี้มันต๋ายละ เอางูมันต๋าย หรือว่าถ่ายฮูปก็ได้ เอาหื้อหมอเปิ้นผ่อ เปิ้นจะได้ฉีดวัคซีนป้องกั๋น บ่หื้อพิษมันลามนักเกินไป ถ้าเป๋นแมงป่องนี่ มะนาวบีบเข้าใส่เนี่ย หาย เออ ก่ำลังฮู้เนี่ย และแหมอย่างนึ่งก็คือ ถ้าแมงตะเข็บ ตะเข็บเนี่ย แมงตะเข็บ แมงตะเข็บ ตะขาบอะ ตะขาบ ตะเข็บอะ ตี้มันมีตี๋นหลายๆ ตี๋นเนี่ย เขาว่าถ้าขบนี่เฮาเอายาหมกก๋วยเตี๋ยวเขาหยอดเข้าไปหายซับ เออ ก็ดีนะ อันนี้เป๋นธรรมชาติตี้จะหื้อ ตี้จะหล่อเลี้ยง ตี้จะดูแลเฮา อันนี้อาตมาไปถามเปิ้นนะ ถามคนตี้เปิ้นมีความฮู้ว่า เปิ้นมีความฮู้เกี่ยวกับด้านสมุนไพร เออ คนอะหยัง เป๋น เฮาเยียะอย่างใดเนี่ยนะ โควิดมันจะได้บรรเทาลงไป เปิ้นก็บอกว่า นึ่งเนี่ย ขอฮู้ตันมันก่อน ฮู้ตันโรคตี้มันจะเกิดขึ้น พระพุทธเจ้าทรงตรัสว่า ผู้ใดยังความไม่ประมาทให้เกิดขึ้น เฮาจะไปอยู่อย่างประมาทกะ เฮาจะต้องมีสติ ยืนเดินนั่งนอนน่ะ ถ้าเวลาญาติโยมไปปฏิบัติกรรมฐานสติ แนวสติปัฏฐานสี่เนี่ย เวลากิ๋นข้าวเนี่ย โยมเปิ้นมาอู้ฟัง มันแม่น มันจริงหรือเปล่าท่าน ก็จริงฮะโยม จริง อันเขา พระวิปัสสนาจารย์สอนนะยะท่าน ยกหนอ ยาวหนอ เคี้ยวหนอ เปิ้นบอกหนอหมดอะ กิ๋นเคี้ยวก็ฮู้สึกว่าเคี้ยว ก็เลยอธิบายญาติโยมว่ามันเป๋นวิทยาศาสตร์นะญาติโยม เคี้ยวข้าวเนี่ย หื้อเคี้ยวหื้อมันเหลือกๆ แล้วก็กลืนเข้าไป มาบลืน มาบลืนเนี่ย มันจะทำหื้อตับไตเส้นก้วงในเฮาเนี่ยทำงานหนัก อาหารแล้วก็จะบ่เกิดประโยชน์ ก๋านตี้พระเปิ้นสอนหื้อคนเฮาเนี่ย เคี้ยวข้าวเนี่ย เคี้ยวหนอ เคี้ยวหนอ หื้อฮู้สึกว่าเฮากำลังเคี้ยวข้าว ก็หื้อมีสติอยู่กับเนื้อกับตั๋วละ เดินก็หื้อยืนเดินนั่งนอนละ เฮาจะได้มี เปิ้นฮ้องว่ามีสติอยู่ตลอด แต่ถ้าเฮาเยียะอย่างบ่มีสติอะ ว่าเดินขาเตียวเหินเดินไปอย่างนี้ว่ามีสติเนี่ย เดี๋ยวจะไปเล่น เล่นใส่อันนั้น เล่นใส่นี่ ไปคล้องใส่นั้น คล้องใส่อันนี้ ลำบาก นั่นล่ะ แม้กระทั่งเดินจงกรมเหมือนกันนะ พระวิปัสสนาจารย์เนี่ยนะ พระวิปัสสนาจารย์ไปสอนชาวบ้าน ว่าเดินจงกรมนะ เดินจะนั่น เดินจะนี่ เดินโยกแข้งโยกขา ทีนี้ถ้าหากว่าเฮาไปปฏิบัติธรรมเสร็จแล้ว เฮานำสิ่งเหล่านี้มาใจ๊ บ่ใจ้ว่าเฮาจะไปนั่ง จะกิ๋นข้าวก็โยกหนอ จิ้มหนอ เคี้ยวหนอ อะหยังบ่ใจ้นะฮะ คือหมายความว่าหื้อมีสติอยู่ตลอด หื้อมีสติอยู่ตลอด นึกถึงสิ่งปัจจุบันเป๋นหลัก จะทำ จะกิ๋น จะยืน จะนั่ง จะเดิน แล้วบ่เอาสิ่งรอบข้างมาปรุงแต่ง ตัวอย่างเช่น เสียง รูป รูปก่อนเนาะ เอารูปก่อน หันอันนั้นงาม หันอันนี้งาม มาปรุงแต่งละ โอ้ย มันงามแต๊ งามว่า หันแม่ย่าแม่ญิงงามกา หันป้อจ๋าป้อจายหล่อกา หันสิ่งสวยสดงาม เอามาปรุงแต่ง แล้วเกิดกิเลสแล้วก็เนี่ยอยากได้ละ เห็นก่อ เฮาก็ร้อง เปิ้นก็ร้องว่า เห็นหนอ เห็นหนอ หายหนอ หายหนอ นี่คือบ่ต้องไปพิจารณาถึงความโลภ เฮาจะต้องดูก่อนว่าสิ่งตี้เฮาหัน เพชรนิลจินดา มันจะมีประโยชน์กับเฮาก่อ กระเป๋าแบรนด์เนมพ่องนะ รถหรูพ่อง อะหยังต่างๆ นานาเหล่านี้ตี้เฮาเสี้ยงสตางค์กั๋นไปนะ เฮาต้องพิจารณาละ มันสมควรเฮาจะต้องมีก่อ เจ้าเปิ้นมีตั๋วมี เปิ้นมีหั้นตั๋วก็มีหั้น เปิ้นมีนั่น เปิ้นมีอันนั้น เฮาก็มีอันนั้น บ่ใจ้ บ่ใจ้ละ เฮาอย่าไปปรุงแต่งกับสิ่งเหล่านี้ มีอยู่ต๋ามสถานะของตั๋วเก่าตี้มีอยู่ จะไปเห่อกับสังคม สังคมยุคนี้สมัยนี้มันเริ่มเห่อกั๋นพ่องแล้วนะ มีรถหรูพ่อง มีนาฬิกาหรู มีกระเป๋าหรู เฮาจะต้องรู้ความหรูของกระเป๋าเนี้ยกะ หันรถหรูอีกกะ รถหรูหยังกระเป๋าหรูมันแน่นะ บางทีมันอาจจะไปแปะมาก็ได้นะญาติโยม เฮาจะไปฮู้หยังกับเปิ้นนะ แม่นก่อญาติโยม แต่ถ้าหากว่าเฮามีความจ๋ำเป๋น เฮามีธุรกิจตี้จะต้องใจ๊รถ รถกระบะกา รถเก๋งกา รถมอเตอร์ไซค์กา รถจักรยานกา อย่างเงี้ย เฮามีภารกิจตี้จะต้องทำ ซึ่งภารกิจเหล่านี้มันก็มีความจ๋ำเป๋นกับเฮาเป๋นอย่างมาก ก็ต้องซื้อเอาไว้ จะไปขี้จี้ขี้จำ อย่าไปเหมาหมด เฮาต้องพิจารณาว่าเฮาไปเหมา เฮาไปซื้อมันมาเนี่ย กับเฮามีกับส่วนตั๋วเนี่ย อันนี้คือความสำคัญ รูป หันรูป เสียง เปิ้นด่า เปิ้นว่า เปิ้นหยังขึ้นมาเนี่ย เฮาก็ต้องเอามาพิจารณา บ่ว่าจะเป๋นเสียงเพลงกา บ่ว่าจะเป๋นเสียงด่ากา เสียงติฉินนินทาหยังต่างๆ นานาเนี่ย ต้องใจ๊ปัญญาพิจารณาสิ่งเหล่านี้ มันจะไปปรุงแต่งนะ เปิ้นด่าก็ไปปรุงแต่ง มันก็แค่ลมเข้าหูซ้ายทะลุหูขวา ถ้าเรื่องเหล่านั้นมันเป๋นจริง เฮาก็ต้องปรุงแต่งปรับปรุงตั๋วเฮาหื้อดี เปิ้นว่าเฮาขี้คร้าน ต่อไปเฮาก็ต้องหมั่น เปิ้นว่าเฮามาจ๊า ต่อไปเฮาก็ต้องมาตรงต๋ามเวลา เปิ้นว่าเฮาสกปรก เฮาก็ต้องทำตั๋วหื้อสะอาดสะอ้าน เปิ้นว่าเฮาปากนัก เฮาก็ต้องระมัดระวังเหล่านี้ ถ้ามันบ่มีจริง เฮาก็เฉยอะ มันก็ถือว่ามันเป๋นซาตานเนาะ หมู่เนี่ย เขาว่าเขานึกเอาไปนะ เป๋นซาตานกา เขาฮ้องว่าเป๋นอะหยัง เป๋นมาร เฮาก็บ่ต้องมาใส่ใจ๋ละ ไปกึ๊ดมันอะหยังกับคน สำหรับคนประเภทนี้ สมัยครั้งพุทธกาลก็ตึงมีเนาะ เทวทัต คือญาติโยมเฮาต้องเข้าใจ๋ว่าศัตรูเนี่ย พระเทวทัตนี่ญาติโยมในทัศนะของมหายานเปิ้นถือว่าเป๋นพระโพธิสัตว์อย่างนึ่งนะ ถ้าบ่มีพระเทวทัตนี่ พระพุทธเจ้าเฮาก็บ่ได้บัญญัติวินัย ก็บ่ได้ระมัดระวังหยังละ พระสงฆ์องค์ข้าเจ้าหยังก็ต้องปล่อยปละละเลยละ ยิ่งมีศัตรูยิ่งมีความเข้มแข็ง ยิ่งทำหื้อศาสนาเฮาเนี่ย ฮู้จักอะหยังผิดอะหยังถูกเว้ย บ่ว่าจะมาจะโจมตี๋ด้านนั้น มาโจมตี๋ด้านนี้ ถ้าหากว่าเฮา ในฐานะตี้เฮาเป๋นชาวพุทธ เฮาก็ต้องฮู้สิ่งเหล่านี้ อันนี้รูปเสียงนะ กลิ่น โอ้โห กลิ่นนี่น่ากลัวมาก ถ้าใผไปแอ่วกาดนะ กาดบ้านทาน่ะ ตี้ลงมาจากดอยขุนตาล ถ้าจะมาตางเจียงใหม่นี่นะ เฮาเข้าไปในกาดมันจะหอมจิ๊นปิ้ง หอมจิ๊นปิ้ง จิ๊นทอด มันหอม แม่เป๋นเจ้า แล้วตางก๋านแพทย์เปิ้นก็ตึงห้ามเนาะ ของปิ้ง ของย่าง ของทอด ต้องระมัดระวัง มีสารชนิดนึ่งเป๋นสารก่อมะเร็ง เฮาก็ต้องระมัดระวังก่ะ เฮาต้องเอาสิ่งความจริงมาอ้างอะ เฮาบ่ได้เอาความเท็จมาอู้ แล้วเฮาบ่ได้อู้เองนะ อาตมาภาพก็บ่ได้ว่าเองนะ อาตมาภาพก็ฟังจากหมอ จากผู้เชี่ยวชาญทางด้านโภชนาการ เพราะอะหยังบ่าเดี่ยวเนี่ย ผลมันออกก็ออกมาแล้วเหรอ มาเฮงกั๋นตังบ้านตังเมือง โอ้ ว่าพระสิงห์นี่เอาศพมาตั้ง ถ้าหนุ่มๆ แน่นๆ ถ้าบ่ต๋ายโหง ถ้าบ่ต๋ายโหง บ่ต๋ายอุบัติเหตุก็มะเร็งนะญาติโยม สะสี่ สะห้าสิบ เปิ้นเป๋นหยังต๋าย มะเร็งเจ้า มะเร็งในตับเจ้า มะเร็งลำไส้เจ้า มะเร็งต่อมน้ำเหลืองเจ้า มะเร็งถุงลมป่องเจ้า เหล่านี้มันเกิดอะหยังขึ้นนะ สมัยก่อนเปิ้นยังบ่มี แต่ก่อนฮ้องลมสาร เพราะฉะนั้นเวลาเจ็บเป๋นเย็นอุ่นของคนสมัยโบราณนะญาติโยม เปิ้นหื้อหยังก่อน อันดับแรก เปิ้นหื้อกั้นอาหาร เปิ้นหื้อกั้นอาหารนะ อาตมาภาพจ๋ำได้ว่าสมัยแต่ก่อนนี่เป๋นมะเร็งไข่ป๋า คนบ่าเดี่ยวเปิ้นฮ้องว่างูสวัด ปะ มันคันแม่เป๋นเจ้า คัน คัน แสบ แสบ ฮ้อนๆ ก็เอามือเก๋า แต่สิ่งนึ่งตี้จะต้องระมัดระวังตี้สุดคือบ่ต้องกิ๋นข้าวกับหมู่อะ เปิ้นจะต้มข้าวเจ้าหื้อกิ๋น ต้มข้าว เปิ้นก็จัดลวกเนาะ คนแต่ก่อนน่ะ เปิ้นเอาข้าวเปียนข้าวหยัง เปิ้นก็ข้าวตำเปิ้นน่ะ มันข้าวตำหายากนะ เอาข้าวเปลือกมาล้าง ล้าง ล้าง ก็ตำ ตำ ตำ คั้นเอาน้ำ เป๋นยา เอามากิ๋น มันก็แม่นนะกะ ปะเทาะ ข้าวเปลือก แล้วเอามาตำ แล้วก็เอามาต้ม ต้ม แล้วก็แง่นเอาน้ำอะ ยอดเอาหัวอาหารเนี่ยโยม แล้วมันจะเป๋นภูมิคุ้มกั๋น ภูมิคุ้มกั๋นเฮาอะ ทำหื้อเฮาได้หายจากเชื้อไวรัสนั้น ไอ้เริมเนี่ย เริมหรือว่าไอ้มะเร็งไข่ป๋า หรืองูสวัดเนี่ย เป๋นไวรัสชนิดนึ่งอะ แล้วเฮากิ๋นน้ำข้าวเจ้าเนี่ยนะ ข้าวเจ้า ข้าวต้มเนี่ย มันก็ทำหื้อเฮามีภูมิต้านทาน คนแต่ก่อนนี่เปิ้นลวกนะญาติโยม อาตมาภาพก็กิ๋นเนี่ย เปิ้นหื้อกั้นอาหาร เพราะฉะนั้นมาเถิงยุคนี้สมัยนี้เฮาบ่ได้กั้นกั๋นนะ เออ บ่ได้กั้นกั๋นนะ ในหนังสือของชีวจิตเนี่ย เปิ้นบอกว่า 7 วันหรือ 1 เดือนเนี่ย ถ้าคนอายุเลย 50 ไปนะ ละอ่อนน้อยเฮาบ่อู้เถิงละ คนอายุเลย 50 ไปเนี่ย 7 วันนี่เปิ้นหื้อล้างดีท็อกซ์เสียเตื้อนึ่ง ก็มันจะไปล้างตับล้างไตนะ หมายความว่าวัน สมมุติว่าเอาอะหยัง เอาวันไหนดี เอาวันเกิดตั๋วเก่าดีกว่า สมมุติโยมเกิดวันนี้วันหยัง วันศุกร์ สมมุติว่าโยมเกิดวันศุกร์เนี่ย ทุกๆ วันศุกร์ ของสัปดาห์ หรือว่าอายุ 50 มันนักล้ำไปหน้อยนึ่ง ก็เอาทุกเดือนก็ได้ เดือนนึ่งก็ได้ เอาวันเกิดวันแรกของเดือนก็ได้ ก๋างเดือนก็ได้ เอาวันศุกร์ก็ได้ จ๋ำวันเกิดตั๋วเก่าหื้อดีก็แล้วกั๋น แต่ถ้าจะหื้อดีก็เอาวันสัปดาห์ละ ล้าง หมายความว่าวันนั้นบ่กิ๋นจิ๊นกิ๋นป๋าอย่างนัก กิ๋นแต่ผลหมากรากไม้ กิ๋นบักกุ๊ดเตด บักขนัด แอปเปิ้ล อะหยังพวกเนี้ย กิ๋นเป๋นผักเป๋นไม้อย่างเนี้ย ตลอดทั้งวันน่ะ กิ๋นเข้าไปแล้วมันจะไปล้าง ขับล้างสิ่งตี้เฮากิ๋นเข้าไปน่ะ ของปิ้ง ของย่างก้า ของ มัน อาตมาภาพก็ถ้าหันใจ๋ญาติโยม บางทีก็ไปกิ๋น ญาติโยมก็ไปงานศพพ่อง งานขึ้นบ้านใหม่พ่อง งานแต่งงานพ่อง งานเลี้ยงงาน มันรออยู่ในหม้อหั้นแหละญาติโยมเนาะ ของปิ้ง ของย่าง ของทอดนั่นนะ เปิ้นเอาปิ้งกั๋นหั้นแหละล่ะ เปิ้นเอาย่างกั๋นละ ซ้ำไป ปอซ้ำมาหอมนะ ถ้าเฮาได้เฮียนฮู้เกี่ยวกับด้านวิปัสสนาจารย์ เฮาก็ต้องบอกว่า หอมหนอ หอมหนอ หายหนอ หายหนอ เฮาจะคลายความเหล่านี้ เฮาจะฮู้เลยว่ามันเป๋นอันตราย ของปิ้งของย่างเนี่ย เฮามาเปลี่ยนใหม่เลย เปลี่ยนทัศนะใหม่ เฮาต้องปรับปรุงกับประยุกต์กัน จากของปิ้งของย่าง เฮามาเอามาเป๋นของนึ่งเอา เพราะก่อนวงการแพทย์เปิ้นบ่ได้ห้ามหรอก เอาจิ๊นมานึ่งอะ นึ่งหรือต้มหรืออบ อบด้วยไอน้ำนะ บ่ได้อบด้วยไฟ ด้วยน้ำมันนะ แล้วบ่มีน้ำมันพืช บ่มีน้ำมันอะหยังมาเกี่ยวข้อง ใจ๊วิธีอบ เอาจ๋นสุก ต้องเอาสุกข้างใน ญาติโยมจะไปกิ๋นของดิบเน่อ ของดิบๆ แดงๆ นี่จะไปกิ๋น มันอันตราย เพราะว่าเชื้อโรคบ่าเดี่ยวนี้มันก็พัฒนาขึ้นนะ สมัยแต่ก่อนเฮากิ๋นลาบหมู ลู่หมู มีใผต๋าย ยังกิ๋นขี้ตือขี้แป้ว ขี้ตูขี้ตวง บ่าเดี่ยวนี้เป๋นพยาธิหูดับอะญาติโยม ไปกิ๋นลาบลู่หมู ลาบหมูเนี่ยต้องดูก่อนว่า หมูตี้เปิ้นเอามาทำเนี่ยมันมาจากแหล่งไหน บางทีอาจจะเป๋นหมูตี้เลี้ยงบ่ได้คุณภาพ ปล่อยหื้อมันกิ๋นหั้นกิ๋นนี่แล้วติดเชื้อ หรือหมูมันบ่สบายก็ละ มันเหงามันก็แล้วก็เอาเข้าโฮงเชือดแล้วกิ๋น แล้วคนบ่ฮู้เรื่องฮู้ราวก็ไปเอาเลือดหมูเนี่ยมาทำลู่อะ ลู่หมู แล้วก็ทำหื้อเกิดอันตรายเนี่ย ตี้เป๋นข่าว ข่าวพยาธิในเข้าหู พอมันเข้าไปในร่างก๋ายแล้วเอาออกบ่ได้นะญาติโยม จะเยียะอย่างใด จะเอามีดไปผ่าเอาขนมันก็เจ็บ มันก็แหลว มันตั๋วน้อยนะ เข้าไปในร่างก๋าย ต้องใจ๊กล้องจุลทรรศน์ส่องอะ ถึงจะหัน มันก็เข้าไปในเส้นเลือด เข้าไปในสมอง เข้าไปในหูก็หูอื้อ เข้าไปต๋าก็ต๋าบอด เอ้า เข้าไปใดๆ ก็อันตรายละ เพราะฉะนั้นเราจะต้องพิจารณาเหล่านี้ละ ด้านการกินอาหารของเรา อายุวัตตะโก เยียะจะใดหื้ออายุยืน มันต้องระมัดระวังไว้ บ่าเดี่ยวนี้มันมีวิวัฒนาการด้านโภชนาการ ด้านวิทยาศาสตร์อะ เปิ้นเอาทฤษฎีของพระพุทธเจ้ามาใจ๊ว่าพระสงฆ์เปิ้นหื้อฉันอาหารสองมื้อ เฮาจะสังเกตดูว่าพระวิปัสสนาจารย์เนี่ย เปิ้นอายุยืนเนี่ย เปิ้นฉันมื้อเดียวนะ ฉันมื้อเดียว บางองค์ก็เป๋นมังสวิรัติตวย แล้วก็หลังเฮาฉันอาหารมื้อเดียวเลย ฉันน้อย บ่มีแป้ง บ่มีไขมัน บ่มีหยัง สิ่งเหล่านี้มันบ่ได้ไปตกค้างในร่างก๋าย สิ่งเหล่านี้นะตี้เฮากิ๋นเข้าไปเนี่ย มันจะเอาไป เปิ้น มันกิ๋นเข้าไปปุ๊บ มันจะก๋ายเป๋นอะไหล่หรือ ซึ่งไปจ้วยเสริมสร้างร่างก๋ายตี้มันขาดไป นอนในคืนเนี่ย ร่างก๋ายก็ทำงาน ตับก็ทำงาน หยังก็ทำงาน แล้วมันก็ดึงเอาสิ่งเหล่านี้เอาไปใจ๊ แต่ตรงกั๋นข้าม ถ้าเฮากิ๋นสิ่งปิ้ง ของปิ้ง ของย่าง กิ๋นมาค่ำมาแลง กิ๋นอยู่ขี้ปุ๋มไก่อ่อง ตุ้ยปี๋ดีงามนี่นะ เอาอันนั้นเนี่ยอันตรายนะญาติโยม มันบ่เป๋นต๋อนนี้เด้นะ ต๋อนหนุ่มยังบ่เป๋น เดี๋ยวมันเป๋นปู้นน่ะ 60 ป๋ายขึ้นไป เอาละ โค ความดัน ไขมัน เบาหวาน โรคเกาต์ เอาละ ตวยมาละ โรคไต เอา ตวยมา โรคตับ เอา ตวยมาละ คือมันไปสะสมนะ มันไปสะสมในร่างกาย เพราะอะหยังวะ เฮากิ๋นไปแล้ว เฮาบ่ได้เอาไปใจ๊ไง ละไว้อยู่ในลำไส้ ละไว้ในท้อง มันก็เลยก๋ายเป๋นอนุมูลอิสระ มันเป๋นไขมันเลว ไขมันเลว เพราะฉะนั้นอายุเกินกว่า 50 ปี๋นี่เข้าไปเนี่ย เฮาต้องใจ๊ปัญญาทัศกาโล 50 เถิง 60 เนี่ย ในหนังสือคัมภีร์วิสุทธิมรรคก็เปิ้นบอกว่า ปัญญาทัศกะ 40 เถิง 50 นี่ พละทัศกะ เป๋นคนตี้มีพละก๋ำลัง 50 เถิง 60 เนี่ย ปัญญาทัศกะ คือจะกิ๋นอะหยัง จะทำอะหยังต้องวางแผน มีผญาปัญญาอันเฉลียวฉลาด เพราะก๋านกิ๋นนี่มันบ่ใจ้เรื่องน้อยนะ เป๋นเรื่องใหญ่ตี้สุด เปิ้นยังว่ามีเงินล้านกับก๋านสุขภาพดี แม่นก่อญาติโยม มีเงินเป๋นล้านก๋องท่วมหัว สุขภาพบ่ดี เตียวก๋านโคะก๋านโค้ง นั่งวีลแชร์อะ มันจะไปมีอะ เอาไว้หลังร่องงานอะ มีความหมายละ แต่ถ้าหากว่าเฮามีสุขภาพดี เฮาสามารถจะหาเงินล้านได้ เฮาสามารถตี้จะหาเงินตี้นักกว่าอันนี้ได้ เฮาสามารถไปไหนมาไหนได้ บ่เป๋นภาระเงินเข้าไป เพราะฉะนั้นต๋อนน้ำโจ้เปิ้นถึงเขียนไว้หรอ เปิ้นเขียนค่าวฮ่ำส่งมาหื้อว่าสังขารธรรมคนเฮาปี้น้องทุกคนเกี่ยวข้องในโลกสงสาร ทุกคนเผ่าเจื้อบ่มีสิทธิ์จะขัดขวาง เฮาต้องปล่อยวางหื้อคางมันตึงบ่ได้ อันว่าความต๋ายมันเข้ามาใก้เฮานี่ มันไปบ่ป๊น อายุได้หลายมุ่งหมายคิดค้นปากั๋นเริ่มต้นในสิ่งตี้ดีๆ คนอายุนักก็ต้องฮักศักดิ์ศรี อู้จ๋าพาตี้เป๋นตี้เจื้อถือได้ ลูกหลานนับถือ คนหันกั๋นยกมือไหว้ อู้จ๋ากำไปอวดเพราะ ว่าใผๆ มีจิตใจ๋สงเคราะห์ เซาะหาแต่สร้างตางบุญ เข้าวาเข้าวัดปากั๋นอุดหนุน จ้วยกั๋นก๊ำจุนเพิ่มพูนศีลห้า เนี่ย จะได้มีประสบก๋ารณ์ต่อไป ไปหน้าตรงต๋ามเวลาแม่นตั๊ด ออกก๋ำลังก๋ายกั๋นหื้อนักๆ ต๋ามหลักถูกต้องอนามัย จะได้แก่จ้ายืดอายุขัย เพราะหมอวิจัยเอาไว้อย่างอี้ สดชื่นแจ่มใส กระเปร่ากระเปรีย รับรองว่าดีเลิศล้น เรื่องเหล้าบุหรี่หลีกหนีป๊น ปากั๋นเริ่มต้นในสิ่งตี้ดีงาม อบายมุขของตุ๊กข์ขวากหนาม จงพยายามหลีกหนีหื้อได้ ขยันทำบุญกิ๋นตาน น้อมไว้เป๋นร่มโพธิ์ไทรเปิ้งปะ ฟังน้ำกำสอนบวรพุทธะ ก็จะได้สล่างใจ๋ใน ฟังพระเตสน์จี้ก็จะได้แคลงใจ๋ สร้างกรรมมาได้ก็ฮับกรรมอย่างนั้น เอ๊ะ เออ มันแม่นแต๊นะญาติโยม ออกก๋ำลังก๋าย อาตมาภาพสังเกตดูคนเผ่า อยู่ชนเผ่านึ่งก็คือพวกแอฟริกา คนผิวดำ ตั๋วเปิ้นจะสูงขนาดไหน โห คนเอเชียไปเอาหาเนี่ย สูงใหญ่ แต่เปิ้นบ่ตุ้ยนะ แล้วอาหารก๋านกิ๋นเปิ้นนี่บ่เจริญเน่อ เซาะของป่ากิ๋นกา เอาอะหยัง เอาสัตว์ป่าสัตว์หยังมาอบมาต้มมาตุ๋นกิ๋นกั๋น ผมหยิกผมยอ แต่ว่าผลของก๋านแข่งขันกีฬาโอลิมปิก ชนเผ่าเนี่ยได้ฮับเหรียญทองโอลิมปิกทางด้านก๋านวิ่งมาราธอน วิ่งมาราธอนวิ่ง 100 กิโลนะ วิ่ง 100 กิโลนี่จากวัดพระสิงห์ไปเถิงปู๊นเถิงลำปางนะ วิ่งกั๋นนะ 50 กิโลพ่อง 5,000 เมตร 10,000 เมตรก็ 100 กิโล เพราะว่า 1 กิโลเท่ากับ 1,000 เมตร 5,000 เมตรก็ 5 กิโล หลายก่ะ 10,000 กิโลนี่ก็ 50 กิโล โอ้ เป๋นหลายกิโล ง่ายๆ เปิ้นวิ่งกั๋น แล้ววันนึ่งเนี่ยนะ เปิ้นจะเตียว คนชนเผ่าเนี่ย เท่าตี้สังเกตดูในสารคดีอะ เตียววันนึ่งเป๋น 7 กิโล 8 กิโล อย่างเตียว เพราะฉะนั้นในงานวิจัยของคนญี่ปุ่น เปิ้นบอกว่า ยาฆ่ามะเร็งที่ดีที่สุด นั้นคือการเดินวันละประมาณ 2 กิโล 3 กิโล ก็จะไปยากหยัง ญาติโยมก็ลองเตียวไปไหนสักตี้นึ่ง แล้วลองนับดูก่ะ นับดูว่าวันนี้เฮาเดินกี่ก้าว จากนี้ไป 1 กิโลเนี่ย เฮามี GPS มีอะหยัง มีมือถือเนี่ย มันจะบอกโลด สมมุติเฮาเตียวไปเนี่ย 1 กิโล เฮานับดูละ เฮาเดินได้ 5,000 ก้าว ต่อไปเฮาก็บ่ต้องเตียวไปละ เฮาก็อยู่กับบ้านเฮาก่ะ เตียวอะ ยกแข้งยกขาก็เหมือนกับเตียวนั่นก่ะ ก็ยกขึ้นมาได้กั๋น 1,000 ก้าวอะ หรือ 5,000 ก้าวก็ได้ ตี้มันจะดกได้ 1 กิโล แล้วเฮาก็จะต้องเตียวเถิงครบ 3 กิโล ก่อนจะอาบน้ำ หรือว่าตื่นนอน เตียว แล้วเปิ้นยังมีพิเศษแถมอย่างนึ่งนะญาติโยม พิเศษตรงตี้ว่า อันนี้มันพิเศษนะ บ่หื้อใส่เกิบ รองเท้าเนี่ย หื้อเตียวกับเท้าเปล่า เปิ้นบอกว่าพลังจักรวาลตี้เฮาอาศัย พลังของโลกเนี่ย มันจะซึมเข้าไปในร่างก๋ายเฮา จะหอมออสโมซิสเนี่ย เดาภาษาอังกฤษหน่อย มันจะออสโมซิส มันจะเข้าไปซึมซาบเข้าไปในร่างก๋าย มันก็น่าจะใจ้นะ แต่ว่าเฮาบ่ควรเตียวถ้าตี้มีขี้เปอะขี้โปง พยาธิพยายามนะ พยาธิเนี่ยมันจะเข้าในซอกซอยเข้าไปในร่างก๋ายเนี่ย เฮาก็ต้องเตียวในบ้าน ต๋ามก๋างกว้าง ต๋ามสนามหญ้าพ่องก้าอย่างเงี้ย เปิ้นบอกนะ อันนี้คือตำราของคนญี่ปุ่น ยาฆ่ามะเร็งที่ดีที่สุดนี่ก็คือการเดิน และยาอาหารที่ดีที่สุดคือกินน้อยๆ บ่หื้อกิ๋นนักนะ พอเฮากิ๋นเข้าไปปุ๊บนี่ ร่างก๋ายตี้อยู่ตังในจะทำงานหนักที่สุด เพราะร่างก๋ายตังใน ภายในร่างก๋ายทำงานหนักเนี่ย จะทำหื้อเฮา ปัญหา เฮาจะต้องได้ออกก๋ำลังก๋ายหนักละ ร่างก๋ายมันก็ต้องทำงานหนัก ร่างก๋ายทำงานหนักเนี่ย มันก็เหนื่อยละ ก็เหมือนคนอะ เฮาอยู่ตังนอก เฮาก็ทำงานหนัก แล้วก็เข้าไปตังในก็ทำงานหนัก แล้วไปทำต๋อนก๋างคืนไป ร่างก๋ายก็ทำงานหนัก นี่ก็น่ากลัว ตี้พระเปิ้นหื้อปอนว่า อายุวัฏฏโก ธนวัฏฏโก อายุวัฏฏโกเนี่ยคือพัฒนาอายุ เนี่ย อีกแล้ว อายุมั่นขวัญยืนนะ บ่เจ็บบ่เป๋นนะ ก็ต้องพัฒนา พัฒนาบ่หื้อร่างก๋ายเฮาเนี่ยมันทรุดโทรมก่อนวัย แต่อย่างไรนะ วัยะแปลว่าเสื่อม มันก็ต้องเสื่อม เถิงเวลามันต้องไปหมด อันดับแรกก็เขี้ยว เขี้ยวเว้าละ เจ็บเขี้ยว เปิ้นจะเอาคืนละ จากนั้นก็หูตึง ก็ต๋าฝ้าต๋าฟาง ผมหงอกหลังค่อม เตียวบ่ตรง หลงๆ ลืมๆ สิ่งเหล่านี้ญาติโยมสาธุชนทั้งหลาย มันโตยมานี่ ญาติโยมเตรียมขันไว้ เตรียมต้อนฮับไปเลย เตรียมไว้ พระอานนท์ทูลถามพระพุทธเจ้าว่านึกถึงความ พระเจ้าถาม ตรัสถามพระอานนท์นึกถึงความต๋าย ผมก็พระอานนท์ตอบทูลว่า นึกถึงความต๋ายทุกวันพะยะค่ะ โอ้ ตถาคตเจ้านึกถึงความต๋ายทุกลมหายใจเข้าออก เฮาจะบ่มีจิตใจ๋ฟุ้งซ่าน ยังไง ยังไงเราก็ต้องต๋าย จะหลบจะหลีกจะหนีมันตึงหนีบ่ได้ มีค่าวฮ่ำคนนึ่งเปิ้นเขียนว่า อนิจจัง ความหวังไปหน้า ช่องทวาราขีดจ้อม บ่หวั่นไหวเตรียมก๋ายไว้พร้อม หวังสู่อ้อมพญามาร ตรึตรองแล้วปล่อยวางสังขาร อยู่ไปนานหาก๋านบ่ได้ แห่งหนไหนไก๋ก็ว่าใก้ ฮู้ว่าไปบ่ว้าย ต๋ายไปก็มีสักคน งัวควายม้าจ๊าง ม้วยม้างอัตต๋า ดูกโขนเขางาขายจ๋นหมดเสี้ยง มนุษย์เฮาต๋ายมลายหมดเสี้ยง บ่เหลืออินทรีย์ปาวาง มีแต่ความดีตี้ยังตกค้างหื้อลูกหลานได้ชื่นชม ทำดีไว้เต๊อะส่วนบุญกุศล เยียะไว้เหมือนคนฮับผลไปหน้า นะ ก็ สมบัติหลักฐานมีในไตรลาตี้เฮาหิหามาไว้ เตงว่าเฮาต๋ายของกิ๋นของจ๊างเฮาตึงเอาไปบ่ได้สักคน บ่ได้เอาไปสักนิด บ่ได้เอาไปสักหน ตอกขาแมงนอนก็ตึงเอาไปบ่ได้ หันก่อ จะต้องปล่อยวางไว้บนลุ่มใต้ บ่มีหยังไปแล้วครับ แม้แต่เข้าของเงินทองสินทรัพย์เฮานั้นก็บ่ได้เอาไป ผัวเมียตี้ฮักเหมือนอย่างดวงใจ๋ เขาก็บ่ไปตวยเฮานะเจ้า มีแต่บาปกรรมจักนำตั๋วเจ้าเข้าสู่คงคาแม่น้ำ วัฏสงสารกว้างขวางเจ้นล้ำไปสู่ฝั่งอันคงคา ไปเกิดจั๊นฟ้าตาวติงสา มีเตวดาฮักษาอยู่เฝ้า มีเตวดาฮักษาอยู่เฝ้า มันอย่าได้ประมาท ต้องฮู้ตันมันก่อน สมมุติว่าญาติโยมฮู้สึกมันแน่นหน้าอกพ่อง มันเจ็บขี้เปี้ยม เจ็บขี้ปุ๋ม เจ็บต๊อง เจ็บอะหยัง มันเจ็บเหมือนติดต่อกั๋นหลายวันเนี่ย ต้องรีบไปหาหมอละ จะไปยึดบึดก่อนยามก่อน บึดก่อนยามก่อน มันบ่ได้นะ พอไปหาหมอขึ้นมาปุ๊บ โอ้ อาตมามีนักศึกษาอยู่ท่านนึ่ง ตี้เกยเฮียนกับอาตมาภาพ นี่ก็เสียชีวิตไปละ ด้วยโรคมะเร็ง ต๋อนตี้มาเฮียนแกก็บ่นอยู่นะ ว่าเจ็บหน้าอกท่าน เป๋นหยังก็บ่ฮู้ อาตมาภาพก็แนะนำว่า ไปหาหมอดีกว่าเต๊อะ อาตมาว่า ฮู้สึกว่าโยมจะถามอาตมาสามรอบละ รอบแรก รอบสอง นี่รอบตี้สามละ ว่าเจ็บแน่นหน้าอก เจ็บขี้ปุ๋มขี้เปี้ยมหยัง กิ๋นข้าวบ่คลำ น้ำหนักมันลดเนี่ย ข้าเจ้ามีภารกิจนะ บ่มีเวลาไปนะ โอ้ เงินทองตี้เฮาหามาได้เนี่ย เฮาจะเก็บไว้หยัง เก็บไว้หลังร่องก้า ไปแหละ ขยันขยอหื้อไป ญาติโยม สุดท้ายก็ต้องไป ตรวจปุ๊บเจอมะเร็งในเต้านม ระยะสุดท้ายเข้าไปเถิงในกระแสเลือด เข้าไปเถิงต่อมน้ำเหลืองน่ะ คุณหมอว่าไปป่อยหื้อมันละเลย อย่างป้าเหลือ ยังมารีบมาหาหมอ นี่มันลามไปเถิง มันลามไปเถิงต่อมน้ำเหลืองละ หมอก็ต้องฉีดคีโมละ หื้อคีโม หมอจะผ่าบ่ได้ละ เพราะมันเป๋นหนัก ผลสุดท้ายก็ม่องแทง ก็น่าหันใจ๋มากเลยฮะ น่าหันใจ๋มาก แล้วเวลาเจ็บเป๋นเย็นอุ่นหยังขึ้นมานะ ต้องรีบไปถามผู้ฮู้ ถามคนตี้มีความฮู้ ปรึกษาหมอ ปรึกษาหยัง เฮาฮู้ตันมานี่ โอ้ ฮู้สึกว่าเกล็ดเลือดมันจะต่ำนะ ร่างกายมันมีจุดดำๆ อยู่ในตับ ในไต ในปอด เปิ้นเอ็กซเรย์ เปิ้นฮู้หมดละ เลือดเนี่ย เลือดไปตรวจ เปิ้นฮู้เลย อาตมาภาพตี้ผ่านมาเนี่ย อาตมาภาพก็ไปตรวจ ไขมันก็ปกติ ตับก็ปกติ ไตก็ปกติ ทุกอย่างปกติหมด กรดยูริกก็บ่มี มีอย่างนึ่งคือโปรตีนมันรั่วออกมาจากไต มันเกี่ยวกับทำงานของไต แต่โปรตีนมันรั่วมา อาตมาเลยถามว่ามันเกินไป 3.1 อะ 3 3.2 3.3 มันเกินไป 3.3 เปิ้นบ่หื้อเกิน 3.00 เปิ้นก็มาเริ่มเกอะ มาเริ่มมาละท่าน มันเริ่มก่อตั๋วละ ก่อตั๋วมันจะเป๋นมะเร็งนะ มันเริ่ม โปรตีนมันเริ่มหลุดออกมาจากไต ก็เลยถามว่ามันเป๋นเพราะสาเหตุ อ๋อ สาเหตุท่านฉันของเค็มมากเกินไป เออ แม่นน่ะ ก็กิ๋นแจ่วบองอะ ญาติโยมเอาแจ่วบองถวายเนี่ย 1 กิโลนี่ประมาณสัก 2 เดือนก็หมดละ บางทีก็เดือนเดียวก็หมดละ แม่เจ๊ามาก็ไปบิณฑบาตปิ๊กมาก็ต้องมีแจ่วบองวางอยู่ในถ้วยละ เอาจิ้มกับข้าวเจ้าอะ มันอย่ามาลำ เอาผักก็มากับเหีย มันเหมาะนะ แจ่วบองของอีสานเนี่ย เปิ้นทำสะอาด เฮาจะไปโต้แจ่วบองบ่ได้นะ กิ๋นเจือลำไป แม่เจ๊าแม่ตอน แม่เจ๊าแม่ตอนอะ มันก็เลยทำหื้อ หมอเปิ้นก็หื้อยามานะ หื้อยามา ยาลดความดันนะ แล้วก็ลด มันเสื่อม มาช่วยบำรุงไต อาตมาภาพบ่กิ๋นนะ บ่กิ๋น บ่ฉันยานะ หมอเปิ้นหื้อมาละ บ่ได้ฉันเลยแม้แต่เม็ดเดียว เออ เกยฉันสองครั้งมันไอ โอ้โห ไอแคกๆ เลย ฉันสองครั้งมันเกิดอาการระคายเคือง มีผลข้างเคียง ก็เลยบ่ฉัน 3 เดือนผ่านไป อาตมาภาพก็ไปตรวจ หมอเปิ้นว่าเหลือ 3.1 มันเกินไปขีดเดียว หมอจะให้ยาเพิ่มอีกนะ บอก โอ้ บ่ต้องก็ได้ละ 3.1 นี่หมายความว่ามันยังหลงเหลือนิดนึ่ง 1 ขีด เดี๋ยวกันยาเนี่ยอาตมาก็จะไปตรวจเหมือนกั๋นว่ามันยังหลงเหลืออยู่ก่อ เพราะหยัง เฮาลดของเค็มละ บ่กิ๋นมันละ แจ่วบองอะ เออ เลยบอกโยมว่าบ่ต้องซื้อมาถวายเน่อ เพราะว่าอาตมากิ๋นเข้าไปแล้วนี่มัน ถ้าต๋อนหนุ่มนี่ก็ได้ก่ะ ต๋อนแก่เนี่ยมันธาตุไฟธาตุหยังเฮาเนี่ยมันบ่ขับละ มันบ่ทำงานละ มันจะทำหื้อเฮาได้ฮับผลกระทบกระเทือน เนี่ยต้องฮู้ตันมันน่ะ ญาติโยมตี้ฟังรายก๋านนี่ก็จะไปชะล่าใจ๋เน่อญาติโยมเน่อ จะไปปล่อยปละละเลยบ่ได้นะ เพราะว่าทุกสิ่งทุกอย่าง หลักธรรมกำสอนในทางพุทธศาสนา ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า เปิ้นก็เอามาอู้กั๋นนักละ อาตมาภาพก็จะอู้เน้นเรื่องด้านสุขภาพเป๋นหลัก เดี๋ยวจะมาถามว่าตุ๊เจ้าตั๋วนี้อู้กะกิ๋นกะหยัง มันก็เป๋นเรื่องใหญ่โลด เอกังนะมากิงอะ นางกุสลเกสีเถรีอะ ทูลถามปัญหาพระพุทธเจ้า สามเณรีเนี่ย อะหยังเป๋นใหญ่ พระสมเด็จพระเจ้า พระพุทธเจ้าบอกว่า สัพเพสัตตาอาหารติติการ สัตว์ทั้งหลายทั้งปวงดำรงอยู่ได้ด้วยอาหาร ก็แม่น ก็บ่ได้กิ๋นข้าวมันก็ต๋ายกั๋นแหละ หน้ามืดต๋าลายละ เป๋นเรื่องใหญ่นะ กิ๋นผักเป๋นยา กิ๋นปลาเป๋นอาหาร ผักไม้ไส้เคือเนี่ย หมั่นกิ๋น ถึงแม้ว่าเฮาจะกิ๋นอาหารเป๋นจิ๊นเป๋นปลา เป๋นหมูกา เป๋นสัตว์อย่างอื่นกั๋นเนี่ย แต่สิ่งนึ่งเฮาจะต้องกิ๋นผักเป๋น เพราะมนุษย์เฮาเนี่ย ตั้งแต่เริ่มตั้งมนุษย์ขึ้นมาเนี่ย เฮาเป๋นสัตว์กิ๋นพืช เฮาบ่ได้เป๋นสัตว์กิ๋นเนื้อ ตี้เฮากิ๋นเนื้อ อาตมาถามดอกเตอร์โรเบิร์ต แมคคาร์เธอร์เนี่ย ไลน์ไปถามเปิ้น เปิ้นอยู่ตี้อเมริกา เปิ้นก็ตอบมาว่า มนุษย์เฮาแต่ก่อนตี้เฮาเป๋นสัตว์กิ๋นพืช ต่อมาเฮาได้ฮับก๋านรุกรานจากสัตว์หลายอย่าง เช่น เสือ สิงห์ กระทิง แรด กา เป๋นอย่างเงี้ย มนุษย์เฮาก็เลยฆ่าสัตว์หมู่เนี้ย ฆ่าแล้วก็เอาหัวมาเสียบไปพ่อง เอาจี๊ดมาอย่างเงี้ย พอเอาปิ้งเข้ามามันหอมมันเนาะ เลยก็กิ๋นกั๋นเข้าไป เลยกิ๋นเนื้อกิ๋นหยังกั๋นเข้าไป มนุษย์เลยก๋ายเป๋นสัตว์กิ๋นเนื้อ กิ๋นเพื่อตี้จะต่อต้าน หรือว่าเป๋นก๋านป้องกั๋นตั๋ว แต่ก่อนเนี่ย ทีนี้มาเถิงยุคนี้สมัยนี้ แล้วก็คนแต่ก่อนมันกิ๋นแล้วเปิ้นเตียวอะญาติโยม โอ้ เปิ้นเตียวขนาดนั้น แต่ก่อนเปิ้นกิ๋นนี่นะ คนสมัยก่อนน่ะ เตียววันนึ่งเนี่ย โอ้ เป๋น 5 กิโล 6 กิโล มาเดี๋ยวนี้มันจะได้เตียวกั๋นเหรอ ละอ่อนไปซื้อถ่านไฟฉายหลังวัดนี่มันยังเอามอเตอร์ไซค์ขับไปนะ อ๋อ ไม่บลา เปิ้นอี๊ด บ่ใค่ไปกั๋นละประเดี๋ยวนี้ โอ้โห แต่ก่อนหล่นไปละ เพราะฉะนั้นก็วันนี้รายก๋านทานธรรมทางสงบ ก็ขอกราบขอบพระคุณท่านพระครูสมุห์วิสุวัฒน์ วัดฝายหิน ตี้เปิ้นเมตต๋าหื้อมาออกรายก๋านนี้นะ ญาติโยมตังหลายฟังแล้วก็นำเอาไปใจ๊ นำเอาไปพิจารณา นำเอาไปปฏิบัติ คือหมายความว่าเฮาอยู่อย่างบ่มีความประมาท เป๋นอะหยังเจ็บ เป๋นเย็นอุ่นกา อะหยังตี้มัน รูปรสกลิ่นเสียงเนี่ย มันกระทบกระเทือนมาเถิงในหู มันกระทบกระเทือนในประสาทเฮาเนี่ย ตา หู จมูก ลิ้น กาย ใจ๋เฮา วันนี้ก็ขอจากญาติโยมไปก่อนเด้อ ขอความเจริญในงอกงามในธรรม จงมีแก่บรรดาท่านสาธุชนตี้ฟังรายก๋านทานธรรมทางสงบ อยู่เย็นเป๋นสุข ตลอดกาลนาน